สวัสดีค่ะพี่น้อง มาเลยกับบุญไหว้เลย นี่ เปิดคลิปมากันนี่เด้อ เพราะว่าเฮ็ดแบบว่าซอยกันเฮ็ดเนาะค่ะเนาะ ซอยกันเฮ็ดสองคนผัวเมีย น่ะ บ้า หนึ่ง สอง สาม สี่ นี่ อย่ามานี่ตะโดย พวกจังจะจังจะมาบางหนึ่งนี่เอง ตำส้มกินกับเห็ดเผิ่งขม เห็ดเผิ่งขม ผัก ก็ผักลิ้นปี โอ้ ผักลิ้นปีบ่ เออ ผักลิ้นปีเนาะ แต่เมื่อสิแจ่วให้ แล้วก็ปลาทอด คุณพี่อุดมแม่นบ่ อุดมเพิ่นส่งมาให้ นี่แหละ ขอบคุณหลายๆ เด้อค่ะเด้อ จ้า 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 เอาจังซี่ก่อน นี่แหละที่สาวเจยหามาได้ ก็สิเอาไว้แกงใส่ขี้เหล็ก แกงใส่หน่อไม้กิน ปกติมักคักก็คือแกงใส่ขี้เหล็กกับก้อย แล้วก็แจ่วส้มบักหุ่ง หรือว่าแจ่วเมี่ยงจังซี่ เมนูที่มักเนาะค่ะเนาะ นี่แหละ มื้อนี้ก็ล้าง ไปกินข้าวก่อน มา มื้อนี้มาหลายคน ทีมงาน เอา ยายหมิวลุย นั่น เอาช้อนกับจานให้ยายแหน่ลูก เอายาย เอาให้ตา ยายยังล้างเห็ดอยู่ ตาทองเขาถามว่าแขนเป็นจะได ไข้แน่ล่ะแขน พี่น้อง ไข้แน่แล้ว เบิ่งเอาเบิ่ง เบิ่งเอาพี่น้อง แขนเราเซาแล้วล่ะพี่น้อง เหลือแต่คอผมนี่ล่ะ คอแข็งอยู่ คอนี่บ่ยาก เป็นหยัง แรงตบ ตบ เออ ตบยามกลางเว็นมันบ่ดี นะ ตบยามแลง ตบยามกลางเว็นมันบ่ดี นึกว่าแต่คันตบมาเว็นดี ระวังตึงหัวเข่า เด้อพี่น้อง มากินตำบักหุ่งนำกัน บ่เผ็ดครับ บ่เผ็ด บ่เผ็ด ไข่แดงกินอยู่ บ่ได้แช่น้ำเลยนะนี่ เขาจะปั่นให้เลย เอาลงเลย เอาลงหม้อยาย ยายเราสิถ่ายที่จะติดกับคุณ อุ้ย กาน้ำ กาน้ำ เอาเข่าบ่ เอาเข่าบ่ เขาจะปั่นนะ เอาอยู่กับคุณแม่ ลวกเอา ลวกเอา แถวมันนี่ครับ โอ้ย สาธุเด้อแหละ ปังๆ มาให้อันนี้เนี่ย เออ เย็น หัวกันเลยอะ มื้อแหละซุมื้อแหละ บ่บอก แล้วเขาบ่บอก เอาเข่ายายหมิว เป็นเรื่องปกติแล้วล่ะ แล้วเขาบ่บอก บ่ได้คือพ่อแล้ว ยายโอบ่มา เอาปะ เอาน้อยๆ เอาจังไหนน้อย เราสิกินเห็ดได้น้อยคันเอาเข่าหลาย เห็ดละมัก อู้ย อย่ามองมันจะเหลือ ไอ้ นี่ว่า ตาทอง จะกินมื้อเนี่ย อู้ย ซื้อยังไงให้กิน ตัวไข่ เอาไปใส่ก่อนมาให้นะ บ่แม่น บ่แม่น โอ้ย เดี๋ยวยัง ก็ยังว่าต้องแช่น้ำ เจ้าผู้หยังอะ ต้องแช่น้ำทุก กินก็บ่ได้ สวัสดีค่ะพี่น้อง มาเด้อกินบัดนี้ สิเหลือหลายคำอะลุง สวัสดี สวัสดีครับ เออ ก็เราจะไปเฮือนเหรอ ไปเฮือนก็แห้งเอาไป เจ้าเสือมันอยู่ไกลกัน เนาะ เนาะ ก็เลยเสือนะ บัดนี้ มา มา เยี่ยม เอาเลย ผมบอกเนี่ย ตาทอง ใส่ ให้เขาสอนอีกแน่ ๆ ใส่ต้มจืดจ้ะ มาสอน เฮ็ดอิหยังไว้ก็สิไปกอด คือมันบ่แตก เอาว่ะ เอา เอาปลาแห้งไปทางพุ่นนะ ปลาแห้ง ตัวเลย กระดูกละมือยาวอยู่ หวีกระสอนกระจูบกันสั่ง กระจูบคือกันกับคน พวกคนนี่จูบเจ้าของหา เอาปลาแห้ง คนจูบ คนจูบเจ้าของหา คนจูบเจ้าของหาเนี่ย มันสิเปียก เอาใส่ถ้วยเลย เอาใส่ ยายหมิว ใส่นี่ก็ได้นี่ ว่าเอาใส่ถ้วยเจ้านั่น เออ อ้าว ตาทอง ถึงอยู่ ตาทองถึงอยู่ ตาด้วยถึงวะ ให้แกถึง อันไหนแน่ตาด้วยสิบ่ถึง หายก็มือไม่หนัก มาเด้อพี่น้องเด้อ เป็นจังได๋ บ่ฮู้เฮ็ดได๋ นะ ปิดไฟก่อนให้มันเดือด ๆ ก็เดือดจนว่าแล้ว อยากให้มันถึง 3 นาทีก่อน เส้นข้าวปุ้นบ่เปื่อยง่ายเด้ นับ 1 ถึง 190 เทื่อ สิถึงจะได้ แต่ร้องเพลงก็อยู่แต่ปลาสลัด ปลาสลัด เบิดส่วนมากมึง จังได๋ต้องบอกให้เราเห็นแนวเนี้ย เราก็ต้มอยู่ บ่แม่น บอกให้เรานับ 1 ถึง 190 นับถึงอยู่ มา เพลงชาตินี่ดิ ฮะ เพลงชาตินี่ดิ เพลงชาตินะ เออ พอแต่ปลาสลัด ปลาสลัดอยู่ ประเทศไทยใหญ่ขึ้นมา อยู่ด้วยกัน อยู่ด้วยกัน อย่าหลงปากเด้อ ถึงมือเจียวเฮ็ดถึงผม อันที่ข้าวปุ้นนั่งได้เลยไม่ต้อง เออ นี่แหละนั่งเอาเลย ครับ เดี๋ยวจะค่อยให้แม่ ให้แม่ ใส่น้ำยา น้ำยานมจีนนี่นะ เดี๋ยว เสียงหยังคือกัน บ่ขมเนาะ ยายหมิวเนาะ บ่ขมเด้อ เนาะ ไผย่านแต่เห็ดเผิ่งขม ขม บ่ขมเด้อ หรือว่าหมู่เฮามักขมบ่ บ่ขมเท่าตาป้าแตนเนาะ ตาทอง ขนาดต้มน้ำเดียว แล้วแต่ผู้มัก ยังว่าเลย ตาโดยขมบ่ มัก ตาโดย ฮะ ขมบ่ บ่ได้กินอยู่นี่ มาดู มาส้ม ให้มองนั่ง ฮะ ไปนับให้ดีเนี่ย เอาไหน เออ ต้มมันใส่แล้ว คือเจ้าเนี่ยมาหาแต่ของอะไรก็จะไปนั่งอยู่ในนั่นก็จะเป็น เออ แล้วก็คือ แต่ถ้าพ่อวะ เออ ไปซะเลยแหละ สวัสดีจ้า เด้อ มาเด้อจ้า มากินตำส้มกับหยัง เห็ดขม เห็ดขม แล้วมาวีด มาวีดพ่อแงกบ่ได้ มาเด้อ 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 ปวด ปวดมาหากันงอนสิพี่น้องเอ้ย ตัดมันจะเลยจมูกมันก็เลย ดีว่าบ่พาลูก ตามทีละมันหมอบ มันก็มาแม่นโพด มาคืออยู่ผังผังผังที่หน่วย ขอบคุณ บ่หน่อย ขอบคุณค่ะ แล้วก็กล้านะ ตักสมบ่ฮู้นี่เด้อจ้ะ เอาสองตักสมบ่ฮู้ไปเจอ มื้อนี้ตำบ่เผ็ดมื้อนี้ บ่ค่อยเผ็ดปานใด พ่อกินบ่ บ่กินเด้อ เอาไปถึงไข่ เอาไปถึงตอนนี้เอามา เดี๋ยวมา ว้าว สปาเกตตี้ มาเด้อพี่น้องครับ เรากินข้าวนำกัน ยายเนี่ยมื้อนี้แม่หาหลังใส่ น้ำๆ เอาหยัง น้ำปลาบ่ น้ำปลาน่ะ เขาอยู่ขั้วใน โอ้ เอาน้ำปลาใส่ซีอิ๊วขาวหางแซ่บเด้ หอมดี นี่นะ ครับ โอ้ คือโหยเลยเสีย มา ผมมาใส่ซีอิ๊วขาวจ้ะ นี่ซีอิ๊วขาวตัวนี้ นี่ เอ้า ซีอิ๊วขาว ปลาหลวงกัน ตัวนี้น้ำปลา เอามาออกกันเนี่ย สีเอา ตัวนี้นะขาวครับ ซีอิ๊วขาวหอม นี่นะ อันไหนว่าบ่กิน บ่ อันนั้นนี่นะ บ่ เออ บ่ดี มันก็เผ็ดอยู่ แต่ว่าบ่เผ็ดคือน้ำซุปเกลือ บ่ บ่แม่นน้ำ ก็จับก็บ่น้ำ บ่ กินมือเด้อพี่น้อง กินบ่ขาด กินบ่ขาดเลยเนาะ อันนี้ เหนียวนุ่มเลย ไม่กินหัวกับปูไปหน่อย เอาเขาไปเถอะ เอาเขาปุ่นบ่ เอาเขาบ่ เออ แต่ต้องให้เพื่อนซื้อสบู่ให้ ซื้อเอง เอาแล้วไปหาหมอ นะ เอาหลานไปโรงพยาบาลแล้วเขาไป เขาก็ว่ามันเป็นหยัง โอ้ย ผู้ใดโทรหาเจ้า เขาไปโรงพยาบาล ไปก็หนูเขินนะ เออ โอ้ ตาทองอยู่ข้างๆสิ เออ โอ้ ถามว่าสบู่ สบู่เจ้าของจำบ่ได้ เราจำหยังได้ อ่านหนังสือบอก นะ อ่านหนังสือบอกแล้วว่า อย่าจำเยอะเลยได้เด้อ เจ้าจำบ่ได้บ่ เออ โดนหนังสือมาเนี่ย คุณให้แล้วคือ เดี๋ยวทำกัน กินสินบิดข้อหาข้อแหงเนาะ โอ้ย บ่หยาบปานนั้น แซ่บบ้านๆครับพี่น้องมาเด้อ โอ้ ขอโทษขออภัยนะครับ เหลืออีก เดี๋ยวมาให้ถึงแซ่อีก ขอโทษหลายๆแม่น งัวหน่อยกระท่องแล้วบ่ใหญ่น้ำดอก เดี๋ยวไม่กินแซ่อีก เพราะว่า ขาแข็งมาแล้ว ก็เจอไปอยากไปขายดอกเหลือต้นมัน เหลือต้นมัน มันบ่กินนม แต่ว่าตาทองไข่แน่เลยไปล้างแผล เขาก็บอก เขาก็เศร้า เขาหันตาไปแล้ว เขาไปโรงพยาบาลซื้อๆ เออ เขาวันนี้คือแล้ว เขา ให้ผู้ดอก หัวเนาะ กินเป็นบ่ เดี๋ยวจะได้หรอก กระดอง หัว เอ้า เอาหน้าป้ามาตะด้วย ซีอิ๊วขาวก็ได้ อุ๊ย แล้วคือจับอันไหนอะ ก็จะทันอยู่ เราบ่เคยจับเคยบ่ายเด้ เพราะว่ามัน มึงอย่าจับถือได้ มึงอย่าจับถือได้ จะดีกว่า โอ้ย บ่ถึงผัก แรงมาก ผักก็บ่ถึง ถึงแต่เนื้อ เอามา น้ำปลา เออ จับ จับบ่ได้ มื้อนี้ตาทองบ่กินเนื้อแห้ง ตาทองเนื้อแห้งอันนั้นหมดยัง อันนั้น ตัวที่ซื้อมา ตัวมึงซื้อหน่อยซื้อมาให้ หมดแล้ว สมมุติว่านี่ ทั้งโตเลย เฮ็ดเนื้อแห้งหมดทั้งโตเลย แซ่บเลย อันนี้ก็ว่านี่เอามาทำได้เพราะถึงห้อง แห้งปานใดก็บ่ยาก งัวน้อยมันบ่ยากหรอก แต่คนไปซ้ำได้อายุ ผ้าปลายาก หุ่นน้าเพิ่น ดีว่า เจ้าแกตาโดยไปนำ ไปนั่นล่ะ ขี่มอเตอร์ไซค์ไปนั่นคนละ มันบ่ได้ยากเลย บ่เป็นหยังหรอกวะ เดี๋ยวมันก็ฟื้น เอ้ย บ่ต้องลูกแม่นี่มันแข็งไปหมดเลย ให้กำลังใจกันเถอะเนาะ อายุบ่ให้ป้อนนมให้ลูก งัวน้อยขาแข็ง มันก็ธรรมดา มันบ่ลูกเลยมื้อนี้ นอนป้อนนมมันนะ บ่ บ้านเขามื้อ คือว่า ข้อยเห็นแต่อีอยู่นี่ มันแข็ง ข้อยป้อนนมป้อนน้ำมัน บ้านเดียวกันทันนะ มันก็บ่ใหญ่นะ ว่าอยู่ก็สิวันมือไหว อีอยู่นี่นะ สิวันออกมาเลย ว่าจะให้ บ่ใหญ่ มือด้วย วัน พอถึงแม่มันน่ะน้ำตาไหลอยู่ มือว่าพี่ว่า เด้อพี่น้องมาเด้อ กินข้าวนำเว้า ถามสารพัดสารเพ ถามสุขตาทอง ถามสุขตาทอง ตาทองบ่ปากบ่จื้ออิ่ม ตาทองมาอิ่ม หุงข้าวมันมาแต่กินมาเหมือน เอา มา ดอกกระปู จะกินบ่เป็น อ้าว นี่เด้ มีจำแจ๊แสบๆ เอา อุ้ยน้ำมัน เว้าแล้ว กูถามแล้ว เอาบ่ บ่ปากกูก็เลย เอ้า โอ้ย ต้มจืดมาสดนะ นั่น โอ้ย แนวแกงเห็ดก็มี ยายหมิว นั่งไหม นั่งไหม ถามบ่ปากก็เลย เอามา ถามบ่ปากก็ด่าแกงพ่อ เออ ใส่ต้มจืดอยู่ไสวะ ต้มจืดอยู่ในหม้อ บ่ได้อุ่น บ่อุ่นก็เอามาเนี่ยเฮ้ย เอาอยู่ เอาอยู่ พอละ เอามาเนี่ย เดี๋ยวผมกินเอง แล้วพอเขาเก็บ วิทย์ ขอบคุณมาเนี่ยลูกวิทย์ ครับ แม่บ่ได้ แม่บ่ได้ ใกล้ลูกใกล้ แม่บ่ได้ ผู้ใดเอามาเสื่อม กดด้วยครับ ตาด้วย ใส่ละ ต้มจืด บอกอุ่นอยู่ เอามา แซ่บๆ ขนาดว่ามื้อนี้บ่ค่อยเผ็ดเท่าเดิมก็ อันนี้อยู่ กินหมกหน่อยว่า ต้องกินหมกหน่อยก่อน กินหมกหน่อยว่า มันก็กินน้ำละเผ็ดเว้ย อู้ย เลยแห้งอีกว่ะ เหนื่อยมาก หมู่บ้านเขาเซ็กซี่แหละ ตกอยู่บ้านหนองแวง มื้ออื่นไปขนเอาเห็ดละโงก มื้อนี้ตกอยู่ห้วยหวายแต่เช้า คนนำบ่โดยคนนำ ครับผม น้ำไม่เหนียว น้ำไม่เหนียว เออ ตกเพียงมันหน่อย ได้เพียงมันหน่อย ครับผม ไปครับ งัดเอาอันนี้มาเพิ่น ตกลำโพง ผม บ่ตกมันบาดครับ ไปรถสองมันกินมา ไม่ใช่ว่ามันหวาน ตกใจเหมือนเสียงรถมาไผ เออ มาลูก นี่แหละครับ วางไว้บ้านน้ำ วันนี้ ไอ้เตี้ยมันว่านี่ ไอ้เตี้ยเอาขึ้นมา พี่น้อง เออ ลูกพี่น้อง ลูกคนอื่นจะได้ มันจะมานอนเด้อ เอาตะปูแล้วก็วาง ตะปูวางนั่น ครับ เลิกนี่ละ หน้าเราหลาย เนาะ ว่าเราก็ปั่น ปั่นไปซื่อๆ ได้ปานนี้ แม่นเขาเจ้า เขาว่าได้อยู่ตรงนี้เขาก็ปั่นใหม่ แล้วปั่นไปเร็ว ระวัง ระวังเขา เออ ปั่นซื่อ บ๊ายบายนะครับ บ๊ายบาย มาด้วย ฮะ มาด้วย มาด้วย ขอบคุณที่ฟังการได้ฟัง มาเรื่องแล้ว มาเรื่องอีกแล้ว เรื่องนี้ก็แล้วก็วางไว้ทุกคนครับ เขาอยู่ในทางเขาจะไม่เป็นอะไรหรอก เรื่องนี้แหละ บ้าน อยู่ในทางเนาะ อยู่ในทาง เรียกว่าเพื่อนสิว่าต้นเดือนหรือปลายเดือนเท่านั้น เนาะ ดูจนว่าอยู่ในทางที่จะได้ก็ว่านี่เนาะ บ้านตมเลยยังดี บ่ตมบ่ได้ เอาน้ำตาไว้ มันอยู่ตรงนี้ ตามมันเลย เสื้อหนังมันงอกก่อนเนาะ คือเขาปัง บอกว่าแต่มันแห้งนะ เอามันแห้งตาไว้ แม่นบ่หนามดาบ ก็ลงไว้เนาะน่ะ เสียงมาล่ะ อุ๊ย มาเบิ่ง โอ้ย มาเลย เสียงเพิ่น เดี๋ยวเพิ่นมาก่อน เราขึ้นมาตกก่อน เนาะ เอาถ้วยมาให้ผมหน่อยเด้อ ขอบคุณครับ ขออนุญาตจบคลิปไว้เพียงส่ำนี้ก่อนเด้อค่ะ กินส้มตำกับอีหยังก็ เห็ดเผิ้งขม ร่วมกันเนาะค่ะเนาะ เพราะว่าฟ้าฮ้อง ลาไปก่อนสำหรับคลิปนี้ สวัสดีค่ะ สวัสดีครับ สวัสดีครับ ลูกรักนะ จุ๊บจุ๊บ สู้เยี่ยม สู้เยี่ยม งัวน้อย งัวน้อยใกล้ งัวน้อยใกล้แล้ว ใกล้สิได้กี่ตอน จ้ะ สู้ๆ เด้อยายเด้อ สู้จ้า สู้ สู้เยี่ยม สะยู สะยู สะยูเยี่ยม